안녕하세요. 서울생활사박물관 기획전 경춘선 MT의 추억을 담당한 학예연구사 황혜전입니다. 이번 전시는 옛 경춘선을 타고 떠났던 서울 사람들의 기차 여행과 MT 문화를 돌아보는 전시로 기획되었습니다. 철길로 이어지는 전시장 입구의 도입 영상은 정겨운 소리를 내며 달리는 기차와 스쳐 지나가는 추억의 풍경을 연출하였습니다. 조금은 빗발했지만 그만큼 추억 속 한 페이지에 담아두고 싶은 지나간 시절로의 시간여행으로 우릴 이끕니다. 전시는 크게 네 부분으로 구성되어 있습니다. 먼저 1부 서울과 춘천을 잇다에서는 옛 경춘선이 개통되고 달렸던 역사와 노선과 정류장에 대해서 살펴보았습니다. 2부 기차 타고 알뜰 여행에서는 1960-70년대 삶의 여유가 생기자 바캉스 문화가 자리 잡으며 경춘선을 타고 떠났던 알뜰한 근교 여행에 대해 살펴보았습니다. 다음으로 젊은이들의 낭만열차에서는 통일호 기차를 타고 강촌으로 떠났던 1980년대 MT, 청춘의 낭만이 가득했던 그때 그 시절의 모습을 소환하며 기억 속 감정 앨범을 꺼냅니다. 마지막으로 경춘선의 기억을 걷다에서는 경춘선 숲길로 변한 곳을 걸으며 옛 추억을 함께 나눠보고 전시를 마무리합니다. 전시에서 가장 중요하게 생각했던 것은 1970에서 80년대 한 번쯤 떠나봤던 경춘선 MT의 추억을 어떻게 소환하느냐였습니다. 그래서 당시 MT를 가듯 청량리역, 통일호 기차안, 강촌의 민박집, MT의 캠프파이어로 이어지는 공간을 구성하였고 특히 1987년 강촌으로 여행을 떠난 홍익대 동아리 뚜라미의 MT 사진을 찾을 수 있었는데요. 이 동아리의 협조를 받아 그 사진과 이야기를 바탕으로 당시 MT를 재현하였습니다. 먼저 경춘철도는 언제 개통되었을까요? 서울과 춘천에 있는 경춘선은 1939년 7월 사설 철도회사인 경춘철도 주식회사에 의해 부설 개통되었습니다. 경춘철도 연선 안내 유물을 보시면 성동역에서 청평, 가평을 지나 춘천으로 운행하는 개통 당시의 노선을 알려줍니다. 제가 서 있는 이곳이 어딘지 여러분 알고 계신가요? 청량리역 광장 앞 시계탑에서 만나자. 여행의 시작을 알리는 설렘 가득한 말입니다. 1980년대 청량리역. 토요일 아침 9시 청량리역에서 만나 기차 여행을 떠났습니다. 고도 성장기에 접어들면서 일상의 여유를 누리게 된 샐러리맨들 사이에서 여름휴가가 정착되자 많은 사람들을 피서지로 실어 나르는 피서열차가 운행되기도 하였습니다. 서울에서 2시간 이내로 도착하는 경춘선의 근교 여행지들은 당일치기 여행 코스로 제격이었습니다. 열차에 오르면 저 멀리 들리는 기적 소리와 반짝이는 청춘들을 스쳐 지나가는 산과 강의 풍경, 덜컹거리는 기차 안에서 누군가 통기타를 치기 시작하면 뒤따라 부르는 노래가락은 기차 여행의 낭만이었습니다. 강촌의 민박집에 도착하면 짐을 풀자마자 조를 나눠서 식사 준비를 했습니다. 저녁 메뉴는 구수한 냄새가 코끝을 간지럽히는 꽁치 김치찌개였고 강원도 지역 소주인 경월소주를 한두 잔 기울이다 보면 어느새 풀벌레 우는 소리가 아스라이 들려오곤 했습니다. 밤에는 강변에 나와 캠프파이어를 하며 노래를 부르고 저물어가는 청춘의 하루를 그렇게 떠나보냈습니다. 1983년 12월에 발표된 학원 자율화 조치로 인해 그동안 억눌러왔던 대학 캠퍼스의 분위기는 마치 봄이 찾아온 듯 신학기가 되면 학과와 서클의 신입생 환영회가 앞다투어 열리기도 했습니다. 그리고 이때부터 학기 중 MT라는 이름으로 강촌, 청평, 남이섬, 대성리 등은 70-80년대의 호황을 누리며 MT의 명소로 자리 잡았습니다. 경춘선은 아무 계획도 없이 무작정 일상을 벗어나는 일탈이었으며 젊은이들의 이상향인 춘천으로 나를 데리고 가는 열차였습니다. 가수 김현철의 인터뷰는 춘천 가는 기차에 담긴 그 시절 감성을 생생하게 들려주고 있는데요.
대학생이 되면 나도 저곳으로 MT를 갈 수 있다. 춘천에 MT 가는 건데. 영원히 우리를 낭만으로 데려다 줄 것 같았던 경춘선 열차는 2010년 12월 20일 마지막 무궁화호 열차가 운행을 마쳤고 경춘선은 수도권 전철로 편입되었습니다. 서울생활사 박물관 기획전시도 보시고 인근의 경춘선 숲길도 걸어보시면 구불구불 덜컹거렸던 옛 경춘선 열차가 여러분을 추억의 어딘가로 데려다 줄 것입니다. 우리